멋있다 멋있다 그림같아 저기가 조선소? 빨간거 내가 쓰고 싶은데 시어? 응 응 응 여기 봐 그림같아 소나무 이런게 저 산동 바다로 멋있지 오른쪽에 있어 오른쪽으로 깜빡한거 거기다 쉽게 여기 사실 차선 바꿔도 어때요? 네 네 나같이 오르막 대면은 이제 그래 내려가는 길도 있네 응 확 올라가고 세우게 있어 그럼 다른 차가 돼야될게 우리 차는 어디로 대면 이 정도 와 멋있다 네 이 정도 이거 써봐요 그냥 써봐요 우와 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 멋있어 여기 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 다음 영상에서 만나요.